저 김택우라는 사람인데요. 네. 내가 그 전에는 당뇨가 많이 올라갔었어. 그런데 또 당뇨가 떨어져가지고 200, 250 이렇게밖에 안 나오니까 나는 좋다 이거야. 그러고 혈압도 처음에는 그 90 이상 나오고 90에서 100 나오고 또 이제 저 수축기는 얼마가 나오냐 그러면 140에서 145 이렇게 나왔는데 지금은 130에서 80 나와. 그래서 좋은 걸 알고 이걸 하고 또 이걸 끼고서 내가 전에 그 옛날에 그 폐가 뭐 지나간 폐혈증 무슨 뭐가 했었는데 네. 그래서 내가 이제 폐 때문에 해서 이제 숨쉬기도 요즘 좋고 그래서 야 이건 숨 잘 쉬면 다 좋아지니까 숨 플러스